척박한 황무지가 이어지는 엘키 계곡은 1년 내내 따뜻한 지중해 기후지만 거의 비가 오지 않을 정도로 건조한 지역입니다. 황토빛의 풍경을 한참 지나자 낮은 초목들이 보이기 시작합니다. 계곡을 거니는데 세찬 물소리가 들립니다. 안데스에서 발원해 바다까지 흘러가는 엘키강. 황무지뿐인 이곳에 푸르름을 선사하는 강입니다. 이 광활한 엘키 평화를 이 물줄기가 적셔주고 있었습니다. 이야, 진짜 생명수가 따라왔네. 와. 엘키강을 따라가다 보면 산비탈에 놓인 밭들이 그림 같은 풍경을 만들어냅니다. 이곳에 작은 마을 피스코엘키가 자리 잡고 있습니다. 피스코엘키 마을은 포도가 유명한데요. 마을에 한 포도밭을 찾았습니다. 포도밭으로 오르는 길이 쉽지 않았는데요. 엘키 계곡은 연중 300일이 넘는 맑은 날씨와 청정한 공기 때문에 포도를 재배하기에 최적의 조건을 갖춘 곳인데요. 이 포도 좀 보세요. 진짜 탱글탱글하고 색깔도 그냥 분홍 색깔에다가 청록색에다가 아주 그냥 이쁩니다. 호르케 씨가 포도를 맛볼 수 있는 기회를 줬는데요. 품질 좋기로 유명한 엘키 계곡의 포도는 무슨 맛일까요? 와, 진짜 맛있다. 진짜 맛있어요. esa agua tiene como 10 grados ya. 10 grados? como 10 grados tiene esa agua. 강도가 10도래요. 와, 진짜. y el control pesquero la reciben de 11.5. 아, 이 포도는 아직 수확 시기도 안 됐는데 지금 벌써 강도가 10도래요. 이게 수확 시기가 되면은 11.5도 훨씬 더 넘을 것 같습니다. Esta es una uva, la moscatel rosa pastilla. Moscatel, moscatel. Muy rica también. Ah, y se las corté para ustedes, para que se las sirvan, para que vean cómo qué calidad digo es. Ay, muchas gracias. Wow. 맛있는 포도를 얻어 먹었으니 잡초 제거라도 도와야겠습니다. 그런데 잡초 밑에 뭐가 있는데요? 뭐라 consulta? ¿Y esto qué es lo que es? Esta es la manguera. Ya. Este es un riego agotado. Ah. Entonces yo tengo, el canal pasa arriba. Ya. Entonces yo riego con pura presión nomás. Ah. Y se riega todo esto se moja bien mojadito. 척박한 황무지에서 농사를 짓기 위해 이렇게 물을 끌어오는 법을 직접 개척할 수밖에 없었다고 하는데요. 아. Este sistema de burreo, de goteo. Este goteo bota 4 litros por una hora. 4 litros por una hora. Por una hora. Y así se consume mejor en la tierra. Y se moja más la tierra. Se va más profundo. Se va más profundo, más lento, más calmadito. 이 호스를 통해 물뿐만 아니라 미리 수조에 넣어두었던 영양제까지 자동적으로 공급된다고 하는데요. 농사꾼의 지혜가 돋보입니다. No, aquí cuesta harto trabajar. Muy duro para trabajar. Por ejemplo, yo compré este terreno. Yeah. Esto estaba lleno de maleza, un pasto, una maleza que cuesta terminarla. Y entonces fue duro para poder yo hacer este parrón. Pero al final lo logré. Usted debe estar orgulloso de lo que ha logrado. Sí, de todas maneras. 원래 황무지였던 엘키 계곡은 16세기 스페인 정복자들이 와인 생산을 위해 포도를 심기 시작하면서 재배가 본격화됐는데요. 지금은 와인 대신 다양한 상품들이 생산되고 있습니다. 특히
피스코엘키 마을의 건포도는 전 세계로 수출될 만큼 좋은 품질을 인정받고 있습니다. 이곳에서는 포도를 말리는 작업을 하고 있었는데요. 품질이 최상 등급인 포도는 선별해 그대로 출하시키고 남은 포도들을 건포도 등의 상품으로 재가공해 판매한다고 합니다. 건조하고 청정한 엘키 지역은 건포도를 생산하기에 최적의 환경입니다. 아직 건포도가 완전히 바짝 마르고 건조되진 않은 상태인데 아 제일 뭔가 최고 품질의 건포도를 생산하기 위해서는 햇빛을 고르게 받을 수 있도록 잘 피어서 말려주는 것이 중요합니다. 이 어떻게 생겼어요? 네, 뱀뱀. 어, 맞으면은. 이게네 배기자기. 네. 야옹 사포. 아, 그렇죠. 이거 comió? No. Esto. Es dulce. Buah. Se limpia así bien limpiecita. Ah, o sea, la limpia así. 이걸 깨끗하게 닦은 다음에 맛을 보라고 하시네요. 달력진하고 야 포도 향이 그냥 진한데요. 눈썹 찍어서 이게 오늘 올라온 muy fuerte de la uva. 이렇게 6일의 시간을 기다리면 세계 최고의 건포도가 완성됩니다. 그런데 피스코 엘키 마을에 건포도보다 더 유명한 것이 있다고 하는데요. 마을에 위치한 한 양조장을 찾았습니다. 이곳은 칠레 전통의 술, 피스코를 만드는 곳이라고 하는데요. 피스코는 포도가 주 원료지만 와인과 다르게 증류의 과정을 거친다고 합니다. 포도즙을 가열해 증기가 생기면 냉각기로 이동하게 되는데요. 냉각기 안에서 액체로 변해 이 유리관 안에 고인다고 합니다. 이곳에 모이게 되는 그 알코올 그 액체는 3등분으로 분류가 된다고 하는데요. 첫 번째는 머리, 심장, 꼬리 이런 식으로 이곳 사람들은 지금 표현을 합니다. 머리하고 꼬리 부분은 도수가 너무 높거나 너무 낮아서 상품화가 되지 않는 그런 술들이고요. 그래서 이곳에서는 심장 부분 평균 50도 정도 되는 그 피스코 술만 따로 분리해서 상품을 하고 나머지 솔들은 이쪽 보이는 배관을 통해서 다 다시 발효통으로 들어간다고 합니다. 오, 이 지역의 포도로 만든 피스코는 예로부터 유명해 1936년 마을 이름까지 피스코 엘키로 바꿨다고 하는데요. 꼭 이 지역 일대에서 나는 포도로 만들어야 피스코라는 이름을 붙일 수 있다고 합니다. 양조장을 방문한 사람이면 누구나 피스코를
시음해 볼 수 있습니다. 하지만 피스코는 40도가 넘는 독한 술인데요. 이렇게 피스코 원액을 흔들면은 공기 중에 있는 산소하고 피스코 원액하고 이게 결합이 돼서 향이 확 올라오는데요. 이 향이 엄청 강해요. 이 술이 40도여서 그런지 엄청 독한 술입니다. 저처럼 술을 잘 마시지 못하는 사람도 피스코를 먹는 방법이 있다고 합니다. 피스코에 시럽, 레몬즙, 계란 흰자 등을 넣으면 칠레 국민 칵테일 피스코 사워가 완성됩니다. 시원하고 시큼달큼합니다. 좋습니다. 이제 마을에 있는 여행사를 찾아가는 길인데요. 별을 보러 가기 위해 많은 사람들이 함께 했습니다. 별이 가장 잘 보이는 곳으로 가기 위해서는 계곡을 올라야 하는데요. 이때 말을 타고 갈 수 있다고 합니다. 이거 차니까 진짜 커버이가 된 그런 느낌이 듭니다. 아, 좋습니다. 예보다시는 너무 될까요? 브롱코, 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 브롱코. 와, 이거 멋있다. 브롱코. 어둠이 깔리고 석양이 지기 시작하면 말을 타고 고원으로 나갑니다. 엘키 계곡은 대기가 매우 깨끗해 전 세계에서 가장 별 보기 좋은 장소로 꼽히는데요. 별을 쫓는 여행자들에겐 꿈의 여행지가 되는 곳. 엘키 밤하늘은 과연 어떤 모습일까요? 시엔토 타네 esta tierra el que es mágica y y magnética y atrae y trae mucha energía positiva y esto está mirando el cielo espectacular las estrellas están bonitas había una luminosa y esa esa me gustó pero la que más me gustó fue donde había muchas estrellas y al medio había una luminosa ya 새까맣게 암전된 하늘을 은하수가 수놓은 광경. 도시에서는 기대할 수 없었던 꿈 같은 순간이 눈앞에 펼쳐졌습니다. 배를 따라서 가고 있습니다.